संबोधन बेगी मुनि वाल जिम्मेदारी माँ पुरो ये चिकन पाठता माध्यम तल నేను ఈ దినం కూర్చోకున్న మాట కాబట్టి జన్మసిద్ధ భయ్యే అని జన్మసిద్ధ పాట పాచి పాడమని బగ్గీర్ పాడమని పుట్టుగా ఆగడంతే లాస్ట్ డే పాడమంటాం కాబట్టి ఉంది పాట మాధ్యమంతో ఉంది బేకి బయట దండస్ చేసి మళ్ళీ ప్రోగ్రామ్ స్టార్ట్ కిగాడు జై సురువెసేవా जय फेर सपेंदे मावा पानी परी कुपारिंगो रुतरायता मावा काली कंकाई भैये दंडो से मुजरा मावा तांसाठी समुद्र मुजरा किसे दंडो से बयनी दंडो से बयनी दंडो से बयनी Hey!
जय गुरुनाथ।